Namaskar guys, apnaloke sai ase DHRUBA'S world to aji pahotuttam amrit mahotsav to amar school er sobure school par rally hobo to amar school par hobo to jao school geli ki hobe sao to bolok rally pe arambho koro video to na ki bolok matake bande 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 anor de gol oriya aut taram pasilo zlo bosibe Yo guys, amar rally soli ase. Kian dike lai apa dah esu? Apa sih? Kum dike lai. Har pis pala ase. Pis pala ase. Gorong gorong nami. Zul boy ke si Zul ada di ulsi apa ni? Guys, haru aja. Hei, lain bat. Cuma lokor. Hei, skiri. Gorong gorong. तो गैस बोल रहा हूँ के लिए सलाइन तूने ये मंदो बोल क्या क्या गैस हेलो गर्म फिशिंग से तो पौधों से लिखा है जो सिरोंगे ऐसे लिए बहुत से लिखा है स्पीकरी में तो ढोरा फट्टी है सुली तो खेरी में लास्ट तो सावरे कवरे सुली सुली पूरा फट्टी है ऐसे सो ढोहा सुली कम सुली ना है कवरे तो आगर फले शिक्षुरा से अगर लास्ट गले से अकेले रोक ली तो ये वाला सारे से बेनु सोले ही करना है तो बोल से तो ये जाइए फटो बरा इन्हें आइसो इन्हें सुस्ताई हो मुझे बरा इन्हें आप उसके लिए जाइए सो तो आइसो उस सोले ऐसी ना आते ना गर्म था का जैसी गर्म डाले रोंगे ऐसे ने बोल चुका से तो हमें रास्ता स्टाल में खाली कर दिए सो तो दे जाओते पंडित मिसलो, पंडित मिसलो, क्या मिलता है अक्तूबर मारी? फिर जोइन लग गया क्या इंजी? तो फिर एक तो ये वाला पंडित रहा इंजन, ना पंडित भी क्या सी? अच्छा, पंडित से ना? एकदम फाइन है। तो एक दफा दफा हिट करता हूँ कोर्ट के लाइन तो फिजिकली तो चीज़ें दफा मारो वीडियो को लंबा है जब वो हिंदी आरो ज़्यादा लाइन टैक पेस्ट नहीं मिला होगा सिंबा ता एक जमुन ता लाइन टैक पेस्ट नहीं तो तुम हिंदी आरो ये हाँ ठंडा हाँ ता मज़ा मज़ा दिसी हाँगे वे अंकल आज बेरी पाले वे लाइन था वे लाइन में दिखूं जाए देखो हम आगो साले गुटे जाए पाला है इसको कैसी नो कैसी गुटा है राम इस एक बार लास्ट में सब बोलते हो गुटे गुटे नहीं है ऐ तुझे तुझे तो राम क्यों तुझे ये सो चलते हैं हमें बस चलना और ना ये ना तू दास बिल तू दास बिल तो सफ़ा विज़न सुलिए से हमार सफ़ा विज़न ओ हाय की ना हाथे दलो जब भी दास बिल पहल दी सार, ओ सार, ये कार्टून तो देख। इस हाइक ने उधर तो कर ली ना वो सफाई को चलेगा तो हमें आपको सफाई को दिवाली जैसे होता है मास्टर मिल जाएगा ना कुछ आपको ही ना वो
আমাৰ স্কুলৰ ৰেলী কাৰণে বহুত সুবিধা ভালকৈ এইকাৰণে গোটাই গোটাই জিনিসটো পেলাই দিছে রেলি হয়ে গেল আমার একদম কে প্রতিযোগিতা আছে না গান ফান গাব গান কুইজ চিত্রাঙ্কন সব ছবি একটু আবার চিত্রায় আর সাফা করার কিবা ঠান্ডা দিছে বলে খাই নাকি মুখ করিয়া ঝুলালো তো আজি এতিয়া গরম রেলির ভিডিও আছিল আর এইবিল নদহা আছিল ভিতর তো এতিয়ালে টাটা বাই বাই আর রব আর রঙিয়া চ্যানেল পড়া শুনে চাই চ্যানেলটা সাবস্ক্রাইব করে দিব আর রঙিয়া চ্যানেলতে লাইক এটা হবো লাগে তো সেইটো করে দিব আর রঙিয়া চ্যানেল পড়া চলি গোটা মানে লাইক করবো রিসেন্টলি জানা আছে তো করে দিব ভিডিওটি শেষ করার আগত মানে একটা কথা বিচারছিল কি এই 13 তারিখের পরে 13 তারিখ ভিডিওটি আপলোড হওয়া কালি হবেন তো পতাকা বহুত ইউজ করেছে গাড়িত লগে আছে ঘরও দূরে আছে আহান যাইতে 3000 পতাকা আর কিবা কানি রেলিবিলাক নিয়েছে তো এইবিলাক 15 তারিখ গেলিয়ে আছে তাৰপিছত কি হ'ব এনে কত ডাস্টবিন পৰি থাকিব ৰাস্তাত পৰি থাকিব আজিয়ে মই দেখিছোঁ ৰাস্তাত পৰি থকা দেখিছোঁ ডাষ্টবিন পৰি থকা তো আমাৰ পতাকাখন আমাৰ দেহৰ সন্মান তো এনেকৈ পৰি থাকিলে ভাল নালাগে তো এইটো ইমান লিগেল কৰিব নালাগিছিল পতাকাটো আৰু এইটো কিছুমান নিৰ্দিষ্ট জেগাত উৰোৱা বস্তু যেনে স্কুল কলেজ এইবিলাকত তো ইমান মোৰ মতে ইমান ভাল লগা নাই তো মই কথাটো কবার ইচ্ছা আছিল তো ভিডিওর দ্বারা কলো কিন্তু কি হব ভিডিওটি বেশি না মানে নাচায় কম মানুষ চায় তো চাও এটা শেয়ার করলে নিশ্চয় ভালো হব আর মই নিজে গাড়িত লগা না পতাকা ঘরতো উড়ো না কারণ অপমান পতাকা অপমান করবে ইচ্ছা নাই ঘরতো এলো কিবা নয় কিবা কারণ যাই না পথ পড়বই তো সেই কারণে তো কিন্তু কবা লাগা আছিল কই দিলো যদি কিবা ভুল হয়েছি ক্ষমা করে দিব তো